ก้มนะ ลุงวัด กุ้งนะ แก้มเหล้านะ ขวดเหล้าเด้อเฮ้ย เอานี่ไหม เออ เหล้า เออ บ่มีขวดเหล้า เอาแต่น้ำปลาซื้อละยะ เออ กุ้ง ป้ามาปุ๊บกินน้ำเลยเจ้า สวัสดีครับ ช่องช่างเดี่ยว Channel ครับ กบขาเดี้ยงมา ขาจวด กินกุ้งแก้มน้ำ บ่แม่นแก้มเหล้า มื้อนี้ฉลองหยัง ถืกเลขบ่ครับ บ่ได้ฉลองหยัง เลขก็บ่ได้ซื้อกิน เสี่ยเพิ่นถืกเลขครับ เสี่ยไหน เสี่ยโลบอก เฮ้ย อย่าสูบ อย่าพูด อย่าพูด ใกล้จะไหน เอา มึงอย่ามาใกล้กูเด้อ นี่ครับ เสี่ยเพิ่นถืกเลขครับ เพิ่นถืกเท่าไหร่นะครับ จักหมื่นครับงวดนี้ บาทเดียว บาทเดียว ถืกบาทเดียว เป็นหมื่นเขาเอาบ่ โอ้ย เบิ่งท้องครับ สมเป็นเสี่ยอีหลีครับ จักเดือนแล้วท้องนี่ฮะ ไผเฮ็ดให้ท้อง 30 กว่าเดือนเลย ฮะ อ๋อ มีท้องพร้อมนะครับ เสี่ยมาแต่กรุงเทพฯ 14 15 มื้อแล้วครับ มีท้องมานำครับ แล้วอันตุ้มเอาเก็บไว้ มัน เสี่ยวัดก็กำลังเฮ็ดแนวประกอบการ ประกอบอาชีพ แล้วจอกเขาซื้อมาอยู่เด้ เดี๋ยว มื้อนี้เสี่ยเพิ่นถืกเลข เพิ่นเลยเลี้ยงครับ นี่ นี่เอาเมื่ออันนั้น โอ้ มีย่างปลาหมึกพร้อมบ่ อ๋อ นี่กบนะครับ สั่งกบ ช่วงหลังมานี่ ขายไปตลาดนัดอย่างเดียวแม่นบ่ สั่งกบ อันนั้นเขาขายหยังก็ บอนหยังก็ บอนสีบ่ หลายอยู่บ่ของเจ้าบ่ หลาย มีแต่กกละ 3-4 พันพุ้น 3-4 พันพุ้น อ๋อ ขายกกละ 3-4 พันเนาะ เห็นแล้วหรือเปล่า ด้วยความเป็นห่วงเป็นใย ถามว่าเย็นเอาแล้วบ่ สำน้ำเปล่าเขาเย็นเองก็เป็นครับ ประเดี๋ยวพี่ว่านะครับ อันนี้ก็ โอ้ ยาสูบ ยังมาที ยังมาที ยาสูบหรือไม่ โอ้ย นี่ครับ เพิ่นซื้อมาจักกิโล มื้อนี้เพิ่นถืกเลขนะ หมูกลาง ซื้อมา 3 โล พวกกุ้งนะ อ๋อ เพิ่นถืกหลายหมื่นบ่ 3 โล ก็กินคนเดียวก็ว่าโลนึง อย่ามา อย่ามา อย่าสูบ สูบ ฉลองกันมาแล้ว ฉลองกุ้งสดมาแล้วครับ กินปลาหมึกให้เบิ่งนู่นนี่ อันนี้นี่ นี่ อ้าว กินลองเบิ่งน้ำ ของแปลกเห็นเนาะ ไข่มันโปดแล้วพยายามเนาะ นี่ครับ โอ้ยครับ สดๆ เต็มๆ เป็นๆ นะครับ มื้อนี้เปิดเทอมแล้วบ่ สกุลทวาปีบ่ ยัง ยัง มื้อใดเปิดเทอมมัน อาทิตย์หน้า อาทิตย์หน้าเนาะ เปิดเทอมเนาะ เออ มันสิบ่เฒ่าซะบ่ อันกว่าสิได้ไปโรงเรียนนี่ฮะ ถ้าไปโรงเรียน โยหยุด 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 สิไปโรงเรียนนะ อันนั้นก็คนนะครับ มุกก็มาเมาะๆ แมะๆ อยู่นะครับ ตีป้อมตีแป้ม เบิ่งหนูครับ ตั้งแต่ปิดเทอมมานี่ อื้อดื้ออาดลาดเบิดเลยครับ ตระกูลตัวกลมนะครับ ตระกูลนี้ครับ คนที่หนึ่งไปแล้วครับ นี่คนที่สองนะครับ ตระกูลนี้นะ เริ่มไปแล้ว เริ่มตัวนี้ก็ตัวกลมไปแล้ว เริ่มกลมขึ้นมาแล้ว นี่ครับ คนที่หนึ่งนี่ครับ ตระกูลตัวกลมนี่ครับ อันนี้ก็ฉลอง เสี่ยฉลองกุ้งสด ดีดดองดอง โอ้ย อย่าซื้อ อย่าเพิ่งซื้อ หน้าตาดีนะครับ ตื่นเช้ามา ช่วยของเต็นท์ เพิ่นถืกเลข เพิ่นซื้อกุ้งซื้อปลาหมึกมาเลี้ยงเลย หลายมื้อ แต่เสียดายมาก ได้หลายมันบ่ได้ ฮะ มันบ่ได้ร้อย ข้อยซื้อลอตเตอรี่ 36 ลองเลย 35 36 มันบ่ได้บาทหนึ่ง โตผัดได้ขี้กระติวมัน มันบ่ได้บาทหนึ่ง บาทใหญ่ของมัน ในกรุ๊ปเป็น 80 เลย ในกรุ๊ปอะ ฮะ กรุ๊ปเป็น 80 โอ้ เก่งแท้เนาะ มาเติม วันนี้เป็นวันรวมญาตินะครับ โอ้ เก่งๆ ว่ายายกบหาได้ 80 หนึ่ง เสี่ยเพิ่นถืกเลขหลาย เพิ่นเลยเอิ้นมากิน กินปิ้ง กิน เสี่ยเพิ่นถืก บ่ ถืกเลขซื้อ กลางร้านมันกับผัดน้ำมันกินเมื่อมันก็ขอเงินไปซื้อ เออ ขอมันนี่ก็ที่อะไรก็มันยาก เออ ปฏิ ปฏิ มื้อทำแม่ว่าหวาน แต่ซื้อเนื้อย่าง มื้อได้ 80 ในก้มหา เริ่มหลั่งไหลมาแล้วครับ ญาติพี่น้อง ได้ 30 มาฉลองเสี่ยถืกเลขนะครับ เข้ามาแล้วก็อย่าลืมกดไลค์กดซับสไครบ์นะครับ เพื่อเป็นกำลังใจนะครับ สวัสดีครับ